ইমাম হাশেমি তকরির গরের উর্দুত এদ্দে আরবিত। উর্দু কিছু বুঝিলেও আরবিত ন বুঝির ভালা গরি। এক পর্যায়ে ইমাম হাশেমির জজবা গালেব অইয়ে, ইমাম হাশেমির জজবা গালেব অইয়ে, নারায়ে তাকবীর, নারায়ে রিসালতর ডঙ্কা চলের। আতিক্কা আহমদ ইয়ার খান নাইমি বড় তুলি গিয়ে গই। উডি চিক্কার মারি হদ্দে, "अरे ये नूरुल इस्लाम हाशमी नहीं है, बल्कि ये नूर है।" আহমদ ইয়ার খান নাইমি ওই দিন বলেছিল, "अरे ये नूरुल इस्लाम नहीं है, अगर नूर देखना चाहो तो उसकी तरफ देखो।" ইবার নাম ইমাম হাশেমি। আঁই নাম ধইজ্জি দে ইয়াল্লাই হযরতর দরবারত। কমা সাহেব। আঁরা ইমাম হাশেমি মানি দে। ওইয়ান মানি ন ফারির দে কিয়া, বেয়াদবি অইবো দে। অয় না? মানির, কিন্তু নাম ধইত্তে কিলার। আচ্ছা। হুজুরর মিক্কা চার, হুজুরর তকরির চলের। আচ্ছা, আরবি ভাষা ইবাত্তুন শিখির আঁরা সুন্নি অই দে ন না? চাই আঁরার আরুগ্গা হাস্তি দেহা, চাই সুন্নি বানাইয়ে দে। अरे अजीजुल हक शेरे बांग्ला, आपने इमाम हाशिमी को क्यों इमाम अहले सुन्नत बनाया? इमाम हाशिमी के बारे में जवाब देंगे इमाम शेरे बांग्ला। अरे उनके पास जो है वो नेमत और किसी के पास नहीं था। मैं उनके बाहर नहीं देखा, अंदर देखा। এমন সুন্দর তকরির, যেভাবে নারায়ে তাকবীর, নারায়ে রিসালত শুরু অইয়ে, গোডা মুসলিম অল হাঁইপ্পে দিন্নে। গোডা মুসলিম অল হাঁইপ্পে। ये दरे हाशिमी है, हाशिमी वो दरबार है, हाशिमी वो दरबार है, जहां से कोई खाली हाथ नहीं जाते। আমি গুনাহগার, নাপাক, নালায়েক। আমি হযরতের দরবারে, হযরতের শাহজাদাগণের দরবারে আমি নিবেদিত প্রাণ এবং নিবেদন করছি, যদি আমার কোনো ভুল হয়ে যায়, ক্ষমা করে দেওয়ার জন্য। আমি ইমাম হাশেমীর স্মৃতিচারণ করার যোগ্যতা, জিব্বা, মুখ আমার নেই। আমি হযরতের পুরানা কিছু ঘটনা আপনাদের সম্মুখে উপস্থাপন করব ইনশাআল্লাহ। আল্লামা ইমাম শেরে বাংলা রহমতুল্লাহি আলাইহির আহ্বানে চট্টগ্রাম মুসলিম ইনস্টিটিউট হলে প্রতি বছর সুন্নি কনফারেন্স হতো। ওখানে আল্লামা ওয়াকারউদ্দিন উনি থাকতেন, ওয়াকারউদ্দিন রেজভী, যিনি জামেয়া আহমদিয়া সুন্নিয়া আলিয়া শরীফের প্রিন্সিপাল ছিলেন। 1963-64 ইংরেজির কথা। পাকিস্তান থেকে বড় বড় ওলামায়ে কেরামগণ তশরিফ আনবেন। এর মধ্যে একজন হলো আহমদ ইয়ার খাঁ নাঈমি রহমতুল্লাহি আলাইহি। আহমদ ইয়ার খাঁ নাঈমি, আপনারা চিনবেন না, এখানে হযরাতে গেরামি তারা চিনবেন। উনি খুব সুন্দর ছিলেন, টকটকে ছিলেন। ওনার পাগড়িটা এত সুন্দর ছিল। উনি যখন অন্ধকার কোনো রুমে গেলে ওই রুমটা আলোকিত হয়ে যেত, সুবহানাল্লাহ। উনি ওই বছর ওই দিনের মেহমানে আলা ছিলেন। আমাদের চেট্টোলার বিখ্যাত বিখ্যাত আলেমগণ, আল্লামা শাহ সুফি মুফতি ইদ্রিস রেজভী, আল্লামা সালেহ জহুর আল কাদেরী, আমান বাজার, লালিয়ারহাট, লালিয়ারহাট, আল্লামা দোস্ত মুহাম্মদ, মাওলানা মনব্বর সাহেবের আব্বা হযরত, মাওলানা হাফেজ আহমদ, মাওলানা ইব্রাহিম, মাওলানা ইসহাক, মাওলানা আবুল বশর, চট্টলার বড় বড় আলেমগণ থাকতেন ওখানে। আমার মনে আছে, আমার হযরত এখনো দাড়ি একটাও সাদা হয়নি। আমি উনাকে অনেক কাছ থেকে দেখার সুযোগ হয়েছে। যদিও আমি বয়সে ছোট। মাহফিল ভরপুর। ওই দিনের কথা যখন স্মরণ হয়, আমি যেখানে থাকি না কেন, আমার মনে হয় আমি চাই তাৎক্ষণিক আমি হযরতের দরবারে এসে হযরতকে সালামি পেশ করি। ওই দিনের ঘটনা। যদি এখানে বিজ্ঞ আলেম, অনেক বড় বড় ওলামায়ে কেরামগণ আছেন, আমার বন্ধুবর মাওলানা মতিউর রহমান সাহেব, মনে আছে আপনার? মাওলানা মতিউর রহমান, ইনি এই দুনিয়াত আছেন নাই, করতে পারি। সৈয়দ জাহেদ সাহেবের আব্বা হযরত, আপনার আব্বার নাম কি? সৈয়দ নূর মুহাম্মদ আল কাদেরী, ভাগ্যবান, যার একজন ছেলে আমাদের মাহফিলে মাহফিল রৌনক করেছেন, আলহামদুলিল্লাহ। বোধহয় ওনারও মনে থাকতে পারে, মুসলিম হল চিনেন তো? মুসলিম হল চিনতেন? মুসলিম হল মনত আছে না? মুসলিম হল এদিন ভেঙে যায়, সেদিন ন। হুজুরের মাথায় কালো টুপি, টকটকে জওয়ান, আহমদ ইয়ার খান নঈমী পাকিস্তান থেকে এসেছিলেন। মাওলানা শফিকুল খতিব আওকাড়বী ওই মাহফিলের শ্রদ্ধাভাজন একজন বক্তা ছিলেন। মাহফিল ভরপুর। ইমাম শেরে বাংলা মাইক নিয়ে বললেন, উর্দুতেই বলেছিলেন, आज ये महफिल के सदर जहां पाकिस्तान से अहमद यार खान नईमी तशरीफ लाए, ये महफिल, ये सदर महफिल अजीजुल हक अल कादरी नहीं, आज के सदर अल्लामा इमाम हाशिमी होगी। পাকিস্তান পিরিয়ড ছিল, স্বাধীনের আগে। হুজুর গ্রহণ করে নিলেন। হুজুর সেটা গ্রহণ করে আবার ইমাম শেরে বাংলাকে অনুরোধ করলেন, "হুজুর, আমি যদি সভাপতি হই, তাহলে আমি তো দুই কলমা বলতে পারবো না, সভাপতি আপনি থাকেন, আমাকে কিছু সময় দেবেন।" সবাই এটা গ্রহণ করলেন। আমরা সামনের সারিতে, তখন আমি মাদ্রাসার ছাত্র। ऐ अजीज़ो, समझो तुम के मुसलमान होना बड़ी नेमत है। أنا राहे निजात की, राहे निजात उर्दू की पहली किताब पढ़ रहा हूं मैं उस वक्त, बाकुरतुल अदब, রাহে নিজাত, উর্দু ফরির, আঁর আম্মা হযরত উর্দু ফরি। হুজুর আহমদ ইয়ার খান নঈমী রহমতুল্লাহ তাআলা আলাইহির আগের বক্তা ছিল আমার হুজুর কেবলা। মানুষ, মানুষ, ভিতরে বাইরে ভরপুর, বাইরে পুলিশ। ইমাম হাশেমী তকরির শুরু করলেন, বাংলাতে নয়, ইংরেজিতে নয়, উনি তকরির শুরু করলেন আরবি এবং উর্দুতে। আমি এখানে একটা কথা বলে যাচ্ছি, ওলামায়ে কেরামদের কদমের ধুলা আমার মুখে এবং সিনায় রেখে, কাহারও মিথ্যা তারিফ করা হারাম, মিথ্যা বলা হারাম, আবার কাহারও মিথ্যা প্রশংসা করাটাও হারাম। কিন্তু যার যেটা যোগ্যতা আছে, এটা না দেওয়াটাও হারাম। ইমাম হাশেমী, আমার ওদিনের কথা মনে আছে এখনো। ইমাম হাশেমী কিভাবে মসনবী শরীফ পড়তেন, আমি আরেকবার বলেছিলাম বোধহয় আপনাদের সম্মুখে। এখানে অনেক ওলামায়ে কেরাম যাদের স্মরণ আছে। হুজুর এত বিনয়ী ছিলেন, হুজুরের মধ্যে কোনো আনানিয়ত ছিলেন না। আমি দায়িত্ব নিয়ে বলতেছি, দরবারে ইমাম হাশেমীর পবিত্র নুরানি দরবারে আমি অনেক বড় বড় আলেমদের সাথে সাক্ষাৎ, সোহবত এখতিয়ার করার মতন আমি সুযোগ পেয়েছি। অনেক বড় বড় আলেম, আমি হুজুরের মধ্যে যে বিনয়, যে তাওয়াজু, যে নম্রতা আমি দেখেছি, আর কোনো আলেমের মধ্যে সেটা আমি পাই নাই। আমি শাহজাদাদের দরবারে আরজ করব আপনাদের কদমের ধুলা নিয়ে। আমি এখানে আসি শুধু মোহাব্বত নিয়ে। আমি বলবো একটা স্মৃতিচারণ করা, এটা একটা আমাদের এবাদত। আমি যদি ভুল বলে থাকি, সেটা বিচার আল্লাহ করবে। আর ইমাম হাশেমীর নোকসান হয়, ওই ধরনের কোনো কথা বললে আল্লাহ যেন আমার জিহ্বাটা কেটে ফেলুক। ইমাম হাশেমী এত বিনয়ী ছিলেন। আরেকটা কথা আপনাদের নলেজে দিচ্ছি, হুজুর যখন তকরির করার জন্য উঠতেন, তখন হুজুর কিছু পড়তেন, ঠিক আছে না? মাতন না। আঁই এন শিকি দি হুজুরত্তুন। আমি ওই দিন থেকে আজ অদ্যাবধি আমি হুজুর কি পড়তেন সেটা আমি জানি, আমার হুজুর আমাকে বলেছিল। দলই একটা মাহফিলে গিয়েছিলাম, দলই, দলই, দলই। হুজুর আছিল, হুজুরে 1 মিনিট, 2 মিনিট না, 4-5 মিনিট। আর হুজুর কিছু পড়ার পর জেব থেকে আতর নিয়ে আতর ব্যবহার করতেন। ঠিক আছে না? মাতন না, অনরা আঁর লয় একমত আছে না? না, না, কোনো ভুল ভ্রান্তি অর? হুজুর বিনয়ের সহিত মুসলিম হলে দাঁড়ালেন। সবার দৃষ্টি ইমাম হাশেমীর দিকে। কালো টুপি মাথায়, পাঞ্জাবি, আমাদের মতন এত বড় পাগড়ি টাগড়ি ইত্যাদি ছিল না, শুধু লাঠিটাই ছিল। ওই দরবারের মেহমানে আলা ছিল আহমদ ইয়ার খান নাঈমী। সবাই বলি সুবহানাল্লাহ। আহমদ ইয়ার খান নাঈমী। ওই দিন আহমদ ইয়ার খান নাঈমী একটা শের পড়েছিলেন, আমার মনে এখনো আছে। پڑھا بے زبانوں نے کلمہ تمہارا۔ এটা আহমদ ইয়ার খান নাঈমী সাহেবের ওই দিনের মাহফিলে। پڑھا بے زبانوں نے کلمہ تمہارا، کہ سنگ و شجر میں بھی چرچا تمہارا۔ যখন মুস্তফাকে পাথর দেখতেন, ওই পাথর কলমা পড়তেন। پڑھا بے زبانوں نے کلمہ تمہارا۔ یہ اونٹ اور اونٹنی مصطفیٰ کے کلمہ پڑھتے تھے۔ ফইজ্জে নে ন ফরে? আবু জাহিল আছিল দে আন্তর্জাতিক খ্যাতিসম্পন্ন বাটপার। হন। কিনি ডঁর গরি হন না। আঁই কি গাইয়্যা ভাষাত হইয়ুম না শুদ্ধ ভাষাত হইয়ুম? আবু জাহিল আছিল দে চিটিং, হ, চিটিং। আবু জাহিলর নম্বর হত? 420। হত? 420, 420 ন হয় না? মাতন না বা। চিটিংর নম্বর হত? ইবার ইংলিশ হত হয়? 420। হনিকিয়রে অনে যদি তেরি আঁরে 420 হন, আঁত্তু মরি যাইতে মনে ন হইব? 420। আবু জাহিল আছিল দে সে যুগর 420। এই আবু জাহিলর আওলাদর ভিতরে 420 উন এখনো আছে না নাই? 420 এগুনরে মেরামত গইজ্জে দে ইমাম হাশেমিয়ে। হাজার হিসাবে মাহফিল দেইক্কি আঁই। হাজার হিসাবে ইমাম হাশেমির মাহফিল দেইক্কি আঁই, দেইক্কি। ফেলন হুড়ার মধ্যে, ফেলন হুড়াত, ফেলন হুড়াত। এতে ফেলন হুড়া আছিল, পশ্চিম হুজুরকিল ইমাম হাশেমি, এই সাল জহুর সদর এডে গেইল, কাতারত আছিল। এডে ফেলন খোলাই ফেলাই দে হাজুর কেঁডা। কি? হাজুর কেঁডা দিয়ে, হনো বাত্তি নাই, টর্চ লাইট নাই, ল্যাম্প নাই। ইমাম হাশেমি যা ফাইয়্যির। গেইয়ে গই রাতিয়া মাহফিলত। মাহফিলত যনে আইয়্যো ন, রাইতর 3টা বাইজ্জে, ইমাম হাশেমি তাকরির শেষ গরি। ওই মাহফিলর মধ্যে শেরে মিল্লত ওবায়দুল হক নঈমীও আছিল। কাজীর বাড়ি, পশ্চিম কদুরকিল কাজীর বাড়ি, অনরা যারা উইন্তালি গুন বুঝিলন। পশ্চিম কদুরকিল কাজী বাড়ি, কাজী জহুর, ও কাতারত আছিল। ইবা ইমাম হাশেমির কদমত আইয়েরে চুমা দিতো ইবা। এই তান কাতারত্তুন আইলি প্রত্যেক বছর মাহফিল গইত্তো। এতেও আঁরা ছোড, মাদ্রাসাত ফড়ির। ইমাম হাশেমি আইস্যে, আঁরা ফেলন গোড়া দি দুঁরি দুঁরি মাহফিলত গেই। মাহফিলত যনে আইয়্যো নে, তার ফরদিন যেডে যিন্দি আঁরা আঁডি আঁডি গেই, দেখি দে এডে বিয়াক্কুন হাজুর কেঁডা। ইমাম হাশেমি তোর ডইল্যা আঁর ডইল্যা মানুষ না। ইমাম হাশেমির গাত্তুন যেদিন ওফাত ফরমাইয়্যন, যেদিন নে গাত্তুন ফসিনা যিন গেইয়্যে, মিস্ক আম্বরত্তুন খুশবু বেশি। একজনে এক্কান টিস্যু লইয়্যে দে, টিস্যু দিয়েরে হজরতর ফসিনা লইয়্যে দে, আঁত্তুন এডে আছে, আঁই বরকতরে রাখি এডে। ইমাম হাশেমি যেদিন ওফাত ফরমাইয়্যন, গা দি ফসিনা গেইয়্যে নে ন যায়, ফেন দিয়্যে নে ন দে? আঁর হজরাতে গেরামি অক্কলর জেবত নাই। একজন এক্কান টিস্যু লইয়্যে, টিস্যু ইয়ান চেহারাত বিলাইয়্যে, ইয়াত্তুন আঁই ইতারে 100 টিঁয়া দি দি, আঁরে কিনি গরি দিবার লাই, ইয়ান আঁই এডে রাখি জেবত। আঁত্তুন এডে আছে। আঁই মনে গইজ্জুম দে ইয়ানর বরকতে আল্লাহ আঁরে বড় মুসিবতত্তুন বাঁচাইবো। এবং ইয়ানো ফরিয়াদ গরি দি, আল্লাহ, আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, আল্লাহ, ইমাম হাশেমির নুরানি কদম মুবারকর উসিলায় আঁরে ইমানর সহিত দুনিয়াত্তুন লই যাইস। ইমাম হাশেমি, আঁই কি মনে গইজ্জি দে ইমাম হাশেমি? ইমাম হাশেমি তাকরির গরের উর্দুত এদ্দে আরবিত। উর্দু কিছু বুঝিলেও আরবিত ন বুঝির ভালা গরি। এক পর্যায়ে ইমাম হাশেমির জজবা গালেব অইয়্যে, ইমাম হাশেমির জজবা গালেব অইয়্যে, নারায়ে তাকবীর, নারায়ে রিসালতর ডঙ্কা চলের। আতিক্কা আহমদ ইয়ার খান নঈমী বইনত্তুন উডি গিয়ে গই, উডিয়েরে চিক্কার মারি হঅদ্দে, আরে یہ نور الاسلام ہاشمی نہیں ہے، بلکہ یہ نور ہے۔ আহমদ ইয়ার খান নঈমী ওই দিন বলেছিল, আরে یہ نور الاسلام نہیں ہے، اگر نور ইবার নাম ইমাম হাশেমী। আঁই নাম ধইজ্জি দে ইয়াল্লাই হযরতর দরবারত ক্ষমা চাই। আঁরা ইমাম হাশেমী মানি দে। ওইয়ান মানি ন ফারির দে কিয়া, বেয়াদবি অইবো দে। অয় না? মানির, কিন্তু নাম ধইত্তে কিলার। আচ্ছা। হুজুরর মিক্কা চার, হুজুর তকরির চলের। আচ্ছা, আরবি ভাষা ইবাত্তুন শিখিয়েরে আঁরা সুন্নি অই দে ন না? চাই আঁরার উগ্গা হাস্তি দেহঅ, চাই সুন্নি বানাইয়ে দে। अरे अजीजुल हक शेरे बांग्ला, आपने इमाम हाशिमी को क्यों इमाम अहले सुन्नत बनाया? इमाम हाशिमी के बारे में जवाब देंगे इमाम शेरे बांग्ला। अरे उनके पास जो है वो नेमत और किसी के पास नहीं था। मैं उनके बाहर नहीं देखा, अंदर देखा। এমন সুন্দর তকরির, যেভাবে নারায়ে তাকবীর, নারায়ে রিসালত শুরু অইয়ে, গোডা মুসলিম অল হাঁইপ্পে দিন্নে। গোডা মুসলিম অল হাঁইপ্পে। ইবার নাম ইমাম হাশেমী। আহমদ ইয়ার খান নাঈমী হদ্দে, আহমদ ইয়ার খান নাঈমী, যিবা জাল হক, জাল হক, জাল হক হদুন ন মানে তো। ইবা বলে আঁরার দলীয় কিতাব। শানে হাবিবুর রহমান। এডে আহমদ ইয়ার খান নাঈমী সাবর বহু কিতাব আছে। সুলতানাতে মুস্তফা। যাক, ইমাম হাশেমীর হাশমত দবদবা দেখিয়ে দিন্নে। আল্লাহ দেখাইয়ে। হুজুরর দাড়ি এক্কানও সাদা ন অয় হন না। হুজুরর দাড়ি মুবারক এক্কানও, আইজ্জো হুজুরর দাড়ি মুবারক একবার চুকচুক্কা হালা দিক্কুন দেইলে হজন আছে দে? মৌলানা মতিউর রহমান সাব থাইত ফারে। আছে, উগ্গা ফাই। আর মৌলানা নূর মোহাম্মদ আল কাদেরী, সৈয়দ নূর মোহাম্মদ আল কাদেরী সাব দেইক্কুন। দেইক্কুন না অনে, জাহেদর আব্বারে হইদ্দি। দেইক্কুন। দাড়ি মুবারক, চুকচুক্কা হালা, বাবরি হালা চুল, হালা টুপি। আর আঁরার এডে প্রসিদ্ধ বেশি অইলদে হাশেমী, এই শেরে বাংলার জামাই। অনা? আচ্ছা, শুনুন। আঁর বাড়িত্তুন 30 মিটার দূরে আরেক্কান বাড়ি আছে, যিয়ান রফিক উকিলর বাড়ি হয়। ওই বাড়ির মধ্যে ফিরোজুর রহমান ড্রাইভার প্রকাশ মুন্সি মিয়ে হযরত যেই বছর ফানিত যা আছে, হিজবুল বাহার গরিয়েরে হযরত যার। মনত আছে না? কি হন? হ্যাঁ? আঁই বাড়াই দিবার লাগি। আঁই গেই বাড়াই দিবার লাগি, আঁই গেই। হিজবুল বাহার গরিয়েরে হযরত যার। আঁরার, আঁই হন হুজুররে বাড়াই দিবার লাগি গেই দিন। গলত অইবো। আঁরার ফারার যিবা মুন্সি মিয়া ড্রাইভার, আসল নাম ফিরোজুর রহমান, ইবা হজত যাইবো, আঁরা ইবারে বাড়াই দিবার লাগি এতে হালুঘাটর বাস আছিল। হালুঘাট্টা বাস। আঁরা বন্দরত যাইয়েরে, এডে চাইদি আঁর হযরত ইমাম হাশেমী, শত শত মানুষ হুজুররে বিদায় দের, কদমবুসি গরের, জেবত টিঁয়া দের, ঠাহুর উস্তুল খাস কারবার। আঁরা উইবারে, ইবার প্রেমত ফরি উইবা হডে গিয়ে ইবা হই ন ফারি। যিবারে বাড়াই দিবার লাগি গেই, ইবা হডে হই ন ফারি। আতিক্কে ইবারে দেখিয়েরে আঁরা দিওয়ানা অই গেই, গবুক, ইবা জানতে তো আঁরা হই ন ফারি। হিজবুল বাহার এই বছর শেষ, আর ন যায়। ফানিত যা আছে। এই বছর মুন্সি মিয়া আছিল দে এই মাহফিলত, এই জাহাজত। জাহাজ ছাড়ি দিয়ে যাত্রা গিয়ে গই, 14 দিন যায়, আইয়ুনি যখন 28 দিন। জাহাজ ফেরত আইস্যে সমত, জাহাজরে ফাইয়ে দে দিওয়ানিয়ে। জাহাজরে ফাইয়ে দে তুফানে। জাহাজরে কি ফাইয়ে? খেয়াল রাইক্কোন হতা গিন। আঁর ভাই অলর খেদমতত আরজ গরি। জাহাজরে তুফানে ফাইয়ে, বোধহয় 1983। 1983। 83। জাহাজ উলট ফালট গরের, কলমা ফরের, দোয়া ইউনুস ফরের। কি? কলমা ফরের, ফাঁচ কলমা ফরের। যা আছে মানুষ ইয়ে ন, যা আছে মানুষ ইয়ে ন। হাঁদাহাঁদি ফরি গেইয়ে, হাঁদাহাঁদির রোল শুরু অইয়ে। তো ক্যাপ্টেনে, জাহাজর ক্যাপ্টেনে হঅদ্দে, তোঁয়ারা ন ডরাইয়ো, আঁর জাহাজত উগ্গো জিন্দা অলি আছে, আঁর জাহাজ কিচ্ছু ন অইবো। খোদার কসম। ইতে যেন সিটিং, আঁই হনিক্কর নাম ধরনর দরহার নাই, নাম ধরি ইরে ফায়দা কি? বেহুদা নাম লন। ইতার ডইল্যা বউত সিটিং আছে নে নাই? টুপিও আছে, দাড়িও আছে, ফরিও আছে, তফসিরও আছে, কোরআনও আছে, মাদ্রাসাও আছে, মসজিদও আছে, নমাজও আছে, রোজাও আছে, তারাবিও আছে, তাহাজ্জুদও আছে, হোয়ালর মধ্যে উগ্গো কিও আছে। এই ইয়া কোরবান ঈদে মাইনষে ছুরি, দা, বটকুনি ধারার না ন ধারার? হদুন আছে দে দা ছুরি ধারার নি, আর হদুন যাইগিরে হোয়াল দা ধারায়। ধারায় না, ধারাইলে হোয়ালর মধ্যে উগ্গো কি অই যায়গই? দাগ অই যায়গই। তফসিরে সাহাবী শরীফ, তফসিরে সাহাবী শরীফ, এই সূরা জুমুআ শরীফর তফসিরত এই এত্তর উগ্গো দাগ থাহন, ইয়ান আলামাতুন নেফাক বুলি হইয়ে। অ না? আলামাতুন নেফাক। আচ্ছা, ইমাম হাশেমীর হোয়ালর মধ্যে এত্তর জট্টর দেইক্কোন না? ইমাম শেরে বাংলার হোয়ালর মধ্যে দেইক্কোন না? আচ্ছা, আঁর হুজুর ইমাম হাশেমীর শাহজাদা অলে নমাজ ন ফরে? হোয়ালত হনো জট্টর আছে না? আচ্ছা, আঁই নমাজ ন ফরি বুলি হইবেন না, হোয়ালর মধ্যে জট নাই দি? আছে না নাই? জট। এডে দুগুন শাহ অল বড় অইয়ে দে, চেহারা দি নূর চমক মারের দে, ইতারা নমাজ ন ফরে? হোয়ালর মধ্যে দাগ আছে না? এগুন হোয়ালরে ঘইস্যে না? سيماهم في وجوههم من أثر السجود। তফসির, তফসিরে সাহাবী শরীফ। এডে এলমর গোলা অল আইস্যে, আঁই এডে কি ওয়াজ গইজ্জুম? ইতারা আইয়ুনর ফরদি, বা হতক্ষণ ফরে হইতা নাইস্তো, ইতারা দেইরা দিলে গেছুম কি। দুয়া বাঘ আইস্যে ইয়ান দি, উগ্গা আবুল আসাদ, আর উগ্গা আবুল হাসান মুহাম্মদ উমাইর, আবুল আসাদ মুহাম্মদ জুবাইর, আর সুবাইর সাব ন আছে? আবুল মাকতুম, আবুল মাকসুদ, মাসউদ, মাসউদ, আবুল মাসউদ মুহাম্মদ সুবাইর। ইবার লান ভালো লিংতো। আবু জেহেলে খোদা মাইন্যে, খানা কাবাত যাইয়েরে সজদা গরেদ্দে, ও খোদা, তোরে আঁই মানি। এডে আঁরার দেশর মধ্যে মৌলভী সাব হদুন আছে দে, খোদায় ভুল গরে বুলি হয়। খোদায়, আচ্ছা, আবু জাহেলে হদ্দে, আঁই এত বড় উগ্গো নেতা, আল্লাহ কেন বেআক্কল, আঁর নবুয়ত আঁরে ন দিয়েরে মুহাম্মদরে কিল্লাই দিয়ে দে, উগ্গো এতিম ফোয়া। ডঁর গরি হঅ না হুজুর। খোদার ভুল ধরে দিলে হদুন দামি আছে নাই? ইয়ান দে এক্কান কিস্সা ইমাম হাশেমীর দরবারত। ইয়া আমর দেশ দিন, আমর দিন নে? এত আম গাছ, মানুষ উগ্গো সফরত যার, গরম লাইগ্যে, এক্কিনি কিছু হাইবো, রুটি টুটি, আম গাছর গোড়াত যাইয়েরে বইস্যে, ডাহদি আছিল দি এক্কান খেত, এডে ধইজ্যে দে মিডা হদু। কি? এত তোর মিডা হদু 10 কেজি, 15 কেজি। এত্তর এক্কান বেন্ডু, এত তোর মিডা হদু। এত্তর আম গাছ ধইজ্যে দে, এত তোর আম। তো মিডা হদু চাই, আমও চাই, চাইয়েরে হদ্দে, খোদা তোর ডইল্যা ডামিস। তুই এত বড় বেআক্কল। এত্তর এক্কান বেন্ডুর মধ্যে এত তোর হদুন মিডা হদু ধরাই দিয়স। আর এত্তর গাছর মধ্যে এত তোর আম হদুন ধরাই দিয়স। তোর বিচারগান অইয়ে না? ইয়ান তার মনর মধ্যে আইস্তে আইস্তে তাত্তুন আইস্যে ঘুম। আতিক্কে জ্যৈষ্ঠ মাসর বাতাসে ফাইয়ে। বাতাসে ফাইয়েরে গাছত যেত্তে বাতাস লাইগ্যে, ফঅনা মিক্কা আম উগ্গা তাত্তুন উড়া বারাই ফইজ্যে। আতিক্কে শিয়ালা হাই উইট্টে, হদ্দে, খোদা তুই ভুল ন গরস, আঁই ভুল, আঁর ভুল অইয়ে দে কিয়া? আঁই যিয়ান চিন্তা গইজ্জিলাম, মিডা কদু উনারে দিলে তো ভালা অইতো। এই মিডা কদু যদি আঁত্তু উড়াফুড়ি গইত্তো, অবস্থান কি অইতো? তো এইল্লা খোদার ভুল ধরদ্দে হদুন ন আছে? আবু জেহেলে তইলে খোদারে মাইন্যে নে ন মানে? খোদারে মানন মানি লিল্লাহে তাকবীর। লিল্লাহে তাকবীর। নমরুদও খোদারে মাইন্যে, আবু লাহাবও খোদারে মাইন্যে, আবু জাহেলও খোদারে মাইন্যে, উতবা সাইবাও খোদারে মাইন্যে, বেক্কুনে মাইন্যে খোদারে, ন মানে দে হারে? يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। তাফসীর কুরতুবী শরীফ। এডে ফুকাহায়ে এজাম মুহাদ্দিসিনে কিরাম আছে। صلوا عليه وسلموا تسليما তাফসীর। তো লিল্লাহে তাকবীর ওয়ালা হদুন আছে নে নাই? আচ্ছা, আল্লাহর ওয়াস্তে দির, এই সমস্ত এগুন চেয়ারা ভিডিও গরি রাখো, উতারার চেয়ারা চাইও। ইতারার দেখিলে কেন ইত্তেরি কেন বমি বুফানলার, এইল্লা লাগে ন লাগে? আর ইমাম হাশেমীর দরবার যেগুন আইস্যে, এডে এইল্লা হনিকিয়া আছে না? আঁরার কি হইম আর কেন যাই? আঁই মিনা বাজারত ভিতরে ভিতরে শখ অইয়ে দে আঁই আজি হুজুর লই দেহা গইজ্জুম। ফেডর ভুক লাইগ্যে দে রুজ আর গুই। তোয়াইতে তোয়াইতে আবু সাঈদ বুলি উগ্গুয়া বাঙালি আজি গেইয়্যে। হদ্দে হুজুর, আঁই আজি গেইয়্যে, ছাতি এক্কান, ফাত্তর হদুন লই ঘুরের। আঁই হইয়্যি, আচ্ছা ঠিক আছে, আঁই অনরে তোয়াই দিয়ুম। ভুক লাইগ্যে, সাংঘাতিক ভুক লাইগ্যে। আর মিনা আরফাতর মধ্যে তো এডে হনো হোটেল নাই, হানার হনো সুব্যবস্থা নাই। তো আবু সাঈদ ইবারে লই তোয়াইতে তোয়াইতে আঁই বাংলাদেশ ক্যাম্পত গেই। ক্যাম্পত যাইয়েরে এনে এনে ইবারে বারাই দিবার লাই গেইয়্যি দে, ইবারে চিনাইবার লাই গেইয়্যি দে, চাই দে এডে 20-50 জন মানুষ, এহরামর হঅরগান গত আছে, বেক্কুন হুজুরর সামনে লইয়েরে হুজুরত্তুন নুরানি ফয়েজ গ্রহণ গরের। ইন্দে আঁর ভুক লাইগ্যে, তো গলা টানি চাইবার ইচ্ছে অইয়্যে, আঁই আস্তে আস্তে গেই, ওমার যাইয়েরে দেখি দে আঁর হযরত ইমাম হাশেমী। আঁর ভুক লাইগ্যে হইলাম দে ন, শয়তানর দালা মারি আইতে, তে আঁর বাইয়ালে বাতাসে ফরির। বাতাস আইলে ফরি যাইর গই, তার কিনে আছিলাম। অথচ মক্কাত হুজুর লই দেহা অইয়্যে। হুজুর দুইজন খাদেম, আল্লামা জাফর আহমদ সিদ্দিকী, যিবা ইমাম আহলে সুন্নতর সেক্রেটারি আছিল, অয় না? যাইয়েরে হুজুরর লই সাক্ষাৎ অইয়্যে, কদম বুসি গইল্লাম। হুজুরর উরু মুবারকর মধ্যে চুমা দিলাম, মাথার তা বুড়ে আত বুলাই দিলাম, বুলাই দিল। হদ্দে ফরিদ, হানা হাই যাইয়ো। ও ফরিদ, হানা হাই যাইয়ো। ফেডর ভুক কেন হইলাম, ফাত্তর হাইবার লাই মনে হর। হুজুর দে আঁত্তুর ফেডর ভুক লাইগ্যে ইয়ান কেনে জানিল? যদি ইবা মাদারজাত ওলি ন অয়। আঁরে হদ্দে হুজুর, তুঁই ভাত হাই যাইয়ো, হানা হাই যাইয়ো। হুজুরর লাই, হুজুরর লাই ডেকচি ভরি হুজুরর মুরিদান অলে, এডে যারা আছে ইতারার লাই কমপক্ষে 200 জনর হানা লই আইস্যে এডে, বড় গরি হঅ, সুবহানাল্লাহ। এই মজলিসত আঁই একজন হানা হাই। ইমাম হাশেমীর স্মৃতিচারণ গরন এত সহজ ন। ইন জাফর আহমদ সিদ্দিকী সাব অন ফরিবো ইমাম হাশেমীর স্মৃতিচারণ গইত্তে। শেরে মিল্লত ওবায়দুল হক নঈমী অন ফরিবো ইমাম হাশেমীর স্মৃতিচারণ গরিবার লাই। মুফতি ইদ্রিস রেজভী অন ফরিবো। ইমাম হাশেমীরে মাওলানা মুফতি ইদ্রিস রেজভী সরন্দীপ দাওয়াত গইত্তো। মাওলানা হাবিবুর রহমান গইস্যিল, মাওলানা আহমদ সৈয়দ, মাওলানা আবুল বাশার, মাওলানা সেলিম, বড় বড় প্রসিদ্ধ আলেম অল, 30-40 জন আলেম, বেক্কুন চাই থাইক্যে হত্তে ইমাম হাশেমী তকরির গরের, বড় গরি হন, সুবহানাল্লাহ। এত বড় নেমত, আল্লাহ নেমতে কুবরা আঁরারে দিয়ে, وأما بنعمة ربك فحدث। আঁরা হুজুরর গুণগান গন মানি কমলিওয়ালা নবীর গুণগান গন। আঁরা হুজুরর গুণগান গন মানি আঁর গাউসে পাকর গুণগান গন। আঁরা হুজুরর গুণগান মানি মাওলা আলী শেরে খোদার গুণগান গন। আল্লাহ পাক জাল্লা শানুহু এই দরজার, এই দরবারর উসিলায় আঁরার জিন্দেগিরে ফরিবর্তন গরিবার তৌফিক দান গরুক। যেদুন যে সমস্ত ভক্ত মুরিদান অল বিভিন্ন আশা আকাঙ্ক্ষা লইয়েরে আইয়্যের, আল্লাহ প্রত্যেকর আশা আকাঙ্ক্ষা পূর্ণ গরি দও। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।